ఫ్రెండ్స్, ఇది టేబుల్ రోజ్ మొక్క కదా. ఓకే, వెర్టికల్ గార్డెనింగ్ ద్వారా ఇలా పెంచుకోవచ్చు. బాటిల్స్లో కూడా ఒక వీడియోలో చూపించాను కదా ఆల్రెడీ. ఓకే, అయితే ఈ మొక్కలో ఒక అద్భుతం ఉంది చూడండి. ఇదిగోండి, ఇక్కడ చూడండి, రెండు పూలు ఉన్నాయి కదా. అయితే ఇవి ఒకే ఒక చిన్న మండికి వచ్చిన రెండు పూలండి. చాలా బాగుంది కదా. మరి ఇది నేచర్ అద్భుతమే కదా. ఒక్కోసారి మనం పెట్టిన టేబుల్ రోజ్కి కలర్స్కి కాంబినేషన్లో వేరే కలర్స్ కూడా వస్తూ ఉంటాయండి.